హరే కృష్ణ. పై వాయిస్ వినపడుతుందా? వినిపిస్తుంది ప్రభు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే కృష్ణ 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 హరే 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 రామ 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 హరే కృష్ణ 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 హరే హరే రామ హరే హరే కృష్ణ కృష్ణ హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. మాతాజీ అండ్ ప్రభుజీ అందరికీ ప్రణామాలు, అలాగే ధన్యవాదాలు అందరూ అటెండ్ అయినందుకు. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్తవృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. లెవెల్ 3లో భాగంగా మనము శ్రీ ఈశోపనిషత్తు చూస్తున్నాము. అందులో కూడా 8 మంత్రాలు అనేవి మనం చూసాము. ఈరోజు మనం 9వ మంత్రము చూడడానికి ప్రయత్నం చేద్దాము. 9వ మంత్రం. అంధం తమః ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో య విద్యాయాం రతాః. అంధం తమః ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో య విద్యాయాం రతాః. అంధం తమః ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో య విద్యాయాం రతాః. హరే కృష్ణ. ఒకరితో చదవండి మాతాజీ శ్లోకం మంత్రం. ఎవరో చదవండి. మాధవి మాతాజీ, శైలజ మాతాజీ. హరే కృష్ణ ప్రభు. అంధం తమ ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో య విద్యాం రతాః. గోపీనాథ్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అందం తమో ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో యావు విద్యాయం తతః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హ్యాండ్ రైట్ చేయండి మాతాజీ ఎవరైనా. ప్రభుజీ శ్లోకం ఇది మీనింగ్స్ అనువాదం చదివి భాష్యం స్టార్ట్ చేయవచ్చు. అందం తమ అజ్ఞాన రూపమైన చీకటిని ప్రవేశిస్తారు ఎవరు అవిద్యాం
అజ్ఞానాన్ని ఉపాసతే పూజిస్తారో తతః అంతకంటే అంతకంటే భూయ ఇవ భూయ ఇవ అంతే మిక్కిలిన అధిక అధికమైన అధికమైన తే వా తేహ వారు తమహ చీకటిలో ప్రవేశిస్తారు. ఏ ఆ, ఎవరు ఉద్యాయం ఉద్యాయం కేవలమైన జ్ఞాన సంపదలోనే తతః ఆసక్తులై ఉంటారు. హరే కృష్ణ. ఇంకోసారి చదవాలా? సరిపోయింది ప్రభుజీ. హరే కృష్ణ. శైలజ మాతాజీ అనువాదం చదువుతారా? హరే కృష్ణ ప్రభుజీ. అజ్ఞానంతో కూడిన కార్యాలలో నిమగ్నులై ఉండేవారు మిక్కిలి తమోమయమైన అజ్ఞాన లోకంలో ప్రవేశిస్తారు. విద్య అనబడే బుద్ధి కసరత్తుల్లో నిమగ్నములై ఉండేవారు అంతకంటే ఎక్కువ చీకటి లోకంలో ప్రవేశిస్తారు. హరే కృష్ణ ప్రభుజీ. చదవాలా? ధన్యవాదాలు మాతాజీ. చదువుతూ కానీ మళ్ళీ భాష కూడా మీరే స్టార్ట్ చేద్దాం. కానీ ఇక్కడ అనువాదం ఏం చెప్తున్నారంటే, అజ్ఞానంతో కూడిన కార్యాలలో నిమగ్నులై ఉండేవారు అంటే ఎవరికైతే ఆ జ్ఞానం అనేది లేదో అటువంటి వాళ్ళని అజ్ఞానం అంటారు కదా, వాళ్ళకున్న దాన్ని. అటువంటి అజ్ఞానంతో కూడిన కార్యాలలో అటువంటి కర్మలు చేసేవాళ్ళు మిక్కిలి తమోమయమైన, మనం చూసాము తమోమయము, రజోగుణము, అలాగే సత్వగుణము, ఈ అధమమైనది అనమాట. అటువంటి తమోమయమైన అజ్ఞాన లోకంలోకి ప్రవేశిస్తారు. విద్య అనబడే బుద్ధి కసరత్తులతో నిమగ్నులై ఉండేవారు అంతకంటే ఎక్కువ చీకటి లోకంలో ప్రవేశిస్తారు. అంటే ఈ తమో గుణమైన అజ్ఞానంలో ఉండేవాళ్ళు ఎటువంటి లోకాలకి ప్రవేశిస్తారని చెప్తున్నారు కదా. విద్య అనబడే బుద్ధి కసరత్తులలో నిమగ్నమై ఉండేవాళ్ళు అంతకంటే మరి ఇక్కడ అలా ఎందుకు చెప్తున్నారు అనేది మనం చూద్దాము. భాష్యం చదవండి మాతాజీ. శైలజ మాతాజీ ఒక పేర చదవండి. భాష్యం. ఈ మంత్రము విద్య అవిద్యల తారతమ్య పరిశీలన చేస్తుంది. అవిద్య లేక అవివేకము నిస్సందేహంగా హానికరమైనదే. కానీ విద్య లేక విజ్ఞానము తప్పుగా గ్రహించబడినప్పుడు లేక పెడత్రోవ పట్టినప్పుడు అంతకంటే కూడా హానికరం. శ్రీ ఈశోపనిషత్తులోని ఈ మంత్రము ఇతర కాలాల కంటే ప్రస్తుత కాలానికే ఎక్కువగా వర్తిస్తుంది. ఆధునిక నాగరికత సామూహిక విద్యారంగంలో తగినంత ప్రగతి సాధించినప్పటికీ ప్రజలు పూర్వం కంటే కూడా ఎక్కువ దుఃఖము అనుభవిస్తూ ఉండడమే దానికి నిదర్శనం. ఎందుకంటే దానిలో జీవితంలోని ముఖ్య భాగమైన ఆధ్యాత్మిక అంశాన్ని విడిచి భౌతిక అభ్యుదయానికే ఎక్కువ ప్రాధాన్యం ఇవ్వబడుతుంది. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇక్కడ ఏం చెప్తున్నారంటే ఈ యొక్క విద్య అవిద్య యొక్క తారతమ్య పరిశీలన గురించి చెప్తున్నారనమాట. అవిద్య లేక అవివేకం నిస్సందేహంగా హానికరమైంది అని చెప్తున్నారు. అంటే ఏమీ తెలియకపోవడం నష్టమే. అంటే అసలు విద్య లేకపోవడం అనేది చెప్తూ ఉంటారు కదా, అది నష్టమే. కానీ తప్పుగా తెలుసుకోవడం వల్ల దానికంటే ఇంకా ఎక్కువ ఆ నష్టం యొక్క తీవ్రత ఎక్కువగా ఉంటుందనేది ముఖ్యంగా చెప్తున్నారు. మనం చూస్తే పూర్వకాలంలో కూడా ఇంక ఇక్కడ ఏం చెప్తుందంటే పూర్వకాలంలో కంటే కూడా ఇప్పుడున్న జనరేషన్కి ఇది ఇంకా ఎక్కువ నష్టం కలిగిస్తుంది. ఇక్కడ చూసారు కదా, ఆధునిక నాగరికత సామూహిక విద్యారంగంలో తగినంత ప్రగతి సాధించినప్పటికీ ప్రజలు పూర్వం కంటే కూడా ఎక్కువ దుఃఖం అనుభవిస్తూ ఉండడమే దానికి నిదర్శనం అని చెప్తున్నారు. అంటే ఇప్పుడు యొక్క విద్య ఎలా ఉంది అంటే ఒక పరిశ్రమ లాగా తయారైపోయింది. అంటే అదొక వ్యాపారం లాగా, లాభసాటి వ్యాపారం లాగా తయారైపోయింది. ఎందుకంటే పూర్వం ఎక్కువ మంది వినేవాళ్ళు, వాళ్ళకి ఎక్కువ అది రాసేది కానీ చదివేది కానీ ఎక్కువగా వచ్చేది కాదనమాట. వాళ్ళు ఎక్కువగా వింటూ ఉండేవాళ్ళు. కానీ ఇప్పుడున్న పరిస్థితుల్లో గ్రామాల్లో కూడా అందరూ చదువుతున్నారు, రాస్తున్నారు, ఇటువంటివన్నీ చేస్తున్నప్పటికీ కూడా పూర్వం కంటే ఎక్కువ దుఃఖాన్ని ఇప్పుడు అనుభవిస్తున్నారు. కారణం ఏంటంటే వాళ్ళు ఇప్పుడు నేర్చుకునేది అంతా కూడా భౌతికమైన విద్య. దాన్ని ఏమంటున్నారంటే జడమైన విద్య అని కూడా అంటూ ఉంటారు. అందువల్ల ఎక్కువగా ఇంకా దుఃఖాన్ని అనుభవిస్తూ ఉన్నారు. మనం ఒక ఎగ్జాంపుల్ చూస్తే, సపోజ్ ఎవరైనా ఏదైనా నేర్చుకోవాలి, సపోజ్ ఒక పియానో అనో గిటార్ అనేది ఉంటుంది కదా, అటువంటివి నేర్చుకోవాలి అనుకునే వ్యక్తి ఒకసారి ఆ నేర్పే వ్యక్తి దగ్గరికి వెళ్ళి అడిగాడంట, నేను పియానో నేర్చుకోవాలని అనుకుంటున్నాను, దానికి ఎంత ఖర్చు అవుతుంది అని అడిగాడంట. అప్పుడు ఆ నేర్పే అతను చెప్పాడు, ఆల్రెడీ మీకు గనక కొంత వచ్చి ఉంటే 10,000 10,000, అసలు మీకు ఏమీ రాకపోతే 5,000. అప్పుడు అతనికి అర్థం కాలేదు, అదేంటి అసలు రాకపోతే 5,000,
అసలు రాకపోతే 5,000 కొంత అన్న వచ్చి ఉంటేనే 10,000 చెప్తున్నారని ఆయనకి అర్థం కాలేదన్నమాట. అప్పుడు ఆయన చెప్పాడు, నీకు కొంత వచ్చు కాబట్టి ఆ వచ్చిన దాన్ని నీలోంచి అంటే శుభ్రంగా తీసేసి అప్పుడు మళ్ళీ ఎక్కించాలి. దానికి అంత అంటే ఎక్కువగా సమయం అనేది పడుతుందన్నమాట. అదే కాకుండా అంటే సపోజ్ అలా కాకుండా నీకు అసలు ఏమీ రాదనుకో, అప్పుడేంటి ఖాళీ బుర్ర ఉంది అంటే నీ మైండ్లో ఏమీ లేదు, అసలు నీకేమీ రాదు. అప్పుడు మేము చెప్పేది నువ్వు త్వరగా ఎక్కించుకుంటావు, నీకు త్వరగా అర్థమవుతుంది. కాబట్టి దానికి 5,000 అవుతుంది అని చెప్తున్నారు అనమాట. కాబట్టి మనకి ఏదన్నా ముందే తెలిసింది అంటే మనం ఏమని చెప్తా ఉంటాం, దీన్ని ఇలాగే ఎందుకు చేయాలి అంటే అతనే ఇప్పుడు అనొచ్చు అంటే చెప్తున్నాడు అనమాట. ఇంకా అంటే నువ్వు దీన్ని ఇలాగే నేను చెప్తాను ఏదో అంటే ఈ పియానో అనేది ఇలా వాయించాలని చెప్పినప్పుడు నువ్వేమంటావు, ఇది ఇలానే ఎందుకు వాయించాలి, నేను అలా కూడా తెలుసుకున్నాను, అలా కూడా చేయవచ్చు కదా, లేకపోతే అలా ఎందుకు చేయాలి, ఇలాగే చేయవచ్చు కదా అని ఇట్లా అంటూ ఉంటావు. కాబట్టి నీకు నేర్పడానికి ఎక్కువ సమయం అనేది పడుతుంది, అందుకని ఎక్కువ ఖర్చు అనేది అవుతుందని అతను చెప్తారంట. అలాగే మనకి ఇప్పుడు గ్రామాల్లో ఉన్న వాళ్ళకి కూడా మనం ఏదైనా చెప్పామంటే కొంచెం త్వరగా అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. ఎందుకంటే వాళ్ళు ఈ టెక్నాలజీ అని వీటిని అంతా ఎక్కువగా వాడరు. అంటే ఇప్పుడు కూడా గ్రామాల్లో కూడా ఎక్కువ వెళ్ళిపోయింది టెక్నాలజీ, కానీ పట్టణాల్లో ఉన్నంతగా అక్కడ గ్రామాల్లో ఉండదు. కాబట్టి వాళ్ళు కొంత చెప్పగానే అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు అనమాట. కానీ ఏదైతే యూనివర్సిటీలు, కాలేజీలు ఇవన్నీ వాటిల్లో ముందే అంటే వాటిలో ఉన్న వాళ్ళకి ఎలా చెప్పాలి, ముందు పర్సనాలిటీ డెవలప్మెంట్ అని, మైండ్ కంట్రోల్ అని, స్ట్రెస్ రిలీఫ్ అని ఇలా ఇటువంటివి అంటే ఒక అర్థం లేని అన్నీ కూడా డిస్కస్ చేస్తూ అప్పుడు మెయిన్ పాయింట్ అంటే నువ్వు మనసు గురించి తెలుసుకున్నావు, దానిపైన బుద్ధి ఉంటుంది, దానిపైన ఆత్మ అనేది ఉంటుంది, ఇట్లా మెయిన్ పాయింట్లోకి రావాలన్నమాట. ఇంతలా చెప్పినా కూడా ఒక 2 సంవత్సరాలు చెప్పినా కూడా అప్పుడు అతను ఈ ఈశోపనిషత్తుని అర్థం చేసుకునే స్థితికి కూడా రాలేకపోతాడంట. అంటే అందుకే ఈ ఈశోపనిషత్తు అనేది చాలా చాలా ముఖ్యమైనది. ఈ ఈశోపనిషత్తులోని ఈ మంత్రము ఇతర కాలాల కంటే ప్రస్తుత కాలానికి ఎక్కువగా వర్తిస్తుంది అని ఇక్కడ చెప్తున్నారు. సుప్రజ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ. విద్యకు సంబంధించినంత వరకు పరమ పురుషుడే సమస్తానికి అధిపతి అని, ఈ విషయాన్ని విమర్శించడమే అవిద్య అని మొదటి మంత్రంలో వివరించబడింది. మానవుడు జీవితానికి సంబంధించిన ఈ విషయాన్ని ఎంతగా విస్మరిస్తే అంతగా అంధకారంలో పడిపోతాడు. ఈ దృష్టితో చూస్తే విద్యారంగంలో ప్రగతి సాధించామని చెప్పుకునే భగవద్రహిత నాగరికత భౌతికంగా ఇంతకంటే తక్కువ ప్రగతిని సాధించిన నాగరికత కంటే ఎక్కువ ప్రమాదకరం. కర్ములు, జ్ఞానులు, యోగులు అనే 3 తరగతుల మానవులలో ఇంద్రియ తృప్తి చేకూర్చే వ్యాపారాలలో నిమగ్నులైన వారిని కర్ములు అంటారు. ఆధునిక నాగరికతలో 100కి 99.9% మంది పారిశ్రామికాభివృద్ధి, ఆర్థికాభ్యుదయం, పరోపకారం, రాజకీయ ప్రగతి మొదలైన పేర్లతో ఇంద్రియ తృప్తి చేకూర్చే వ్యాపారాలలోనే నిమగ్నులై ఉన్నారు. ఈ వ్యాపారాలన్నీ ఇంచుమించుగా ప్రథమ మంత్రంలో వివరింపబడ్డ భగవత్ చింతన విధానాన్ని విడిచి ఇంద్రియ తృప్తి కోసమే కొనసాగుతున్నాయి. ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. ఈ పేర చూద్దాము. విద్యకు సంబంధించినంత వరకు అంటే ఈ ఆధునిక విద్య అనేది నువ్వు ఎలా ఇక్కడ ఉన్నదాన్ని అంతటిని దోచుకోవాలి అనేది నేర్పిస్తూ ఉంటుంది. కానీ భగవంతుని గురించిన ప్రస్తావన అనేది ఉండదు. మనం చూస్తే ఈ భూమి అంతా కూడా ఈ భూమి పైన ఉండే ఆధిపత్యం అంతా కూడా మనుషులదే. కాబట్టి మనం ఎలా దోచుకోవాలి, రకరకాల టెక్నాలజీతో ఎలా ఈ భూమికి స్వరంగాలు చేయాలి, లేకపోతే డివైడింగ్ చేయాలి, లేకపోతే ఎలా కొండలు గుట్టలు అన్నీ కూల్చేసేయాలి, ఇదంతా కూడా చూస్తూ ఉంటాం. వీటి గురించి ఎక్కువ చెప్తూ ఉంటారు. అంటే మిషన్లు ఎలా తయారు చేయాలి, ఇదంతా కూడా చెప్తూ ఉంటారు. ఎక్కడా కూడా వాడి గురించి కానీ వాడి యొక్క ఆత్మ గురించి కానీ చెప్పరు. అందువల్ల వాళ్ళ యొక్క ఈ యొక్క మానవ జీవితం అంతా కూడా వృధా అయిపోతూ ఉంటుందన్నమాట. కానీ దుర్లభం మానవ జన్మ అని చెప్తూ ఉంటారు. అంటే మనం చూస్తూ ఉంటాం ఈ రోజుల్లో ఎంతో ధనవంతులు కూడా ఏం చేస్తూ ఉంటారు, వాళ్ళ యొక్క పిల్లల్ని తీసుకెళ్ళి మంచి మంచి ఈ విద్యాలయాల్లో, హాస్టల్స్లో చేర్పిస్తూ ఉంటారు. అక్కడ వాళ్ళు ఏం చేస్తూ ఉంటారు,
మనం చూస్తూనే ఉన్నాం. ఈ డ్రగ్స్ అని వాటికి వీటికి అడిక్ట్ అయిపోయి చెడిపోతూ ఉంటారు. అంటే అందరూ కాదు, చాలా వరకు జరుగుతున్నాయి ఇప్పుడు ఉన్న ఈ యొక్క సమాజంలో. అక్కడ అడిగే వాళ్ళు ఎవరుంటారు, వాడు ఎటువంటి వాళ్ళతో సాంగత్యం, అంటే ఎటువంటి వాళ్ళతో సాంగత్యంలో ఉంటున్నాడో, మంచి వాళ్ళతో ఉంటున్నాడో లేదో ఇదంతా తెలుసుకోలేకపోతూ ఉంటాం అన్నమాట. ఇంకేముంది, అది కాకుండా మొబైల్ అనేది చేతుల్లో ఉంటుంది. ఈ రోజుల్లో ఇంటర్నెట్ అనేది చాలా ఎక్కువగా దొరుకుతుంది. చేతిలో మొబైల్ ఉంటే చెడిపోవడానికి ఇంకా ఏమి కావాలి అన్నట్లుగా ఈ రోజుల్లో అట్లా ఉందన్నమాట. అందుకే మనకి శ్రీమద్ భాగవతంలో చెప్తారు, జన్మైశ్వర్య శ్రుతశ్రీభిర్ ఏదమానమధపుమ నైవార్హత్య బిధాతుం వై త్వామకించన గోచరం. అంటే నువ్వు అందరికీ చాలా సులభంగా పొందబడవు అని కృష్ణుడికి చెప్తూ ఉంటారనమాట. ఈ యొక్క ఉన్నత జన్మని కానీ, ఐశ్వర్యం కానీ, విద్య, దేహ సౌందర్యంలోని ఇంకా ఇంకా పెంచుకోవాలి అని భౌతికంగా ఆలోచించే వాళ్ళకి భగవంతుడు మనఃపూర్వకంగా వాళ్ళు భగవంతుడి వైపుకు రాలేరు, భగవంతుడు కూడా వాళ్ళకి అంత ఈజీగా దొరకడు అనమాట. కాబట్టి ఎక్కువగా మనం భౌతికంగా విషయాల గురించే ఆలోచిస్తూ ఉంటే అలా జరుగుతూ ఉంటాయి. మరి ఎక్కువ యూనివర్సిటీల్లో కూడా ఈ సిగరెట్లు, ఈ డ్రగ్స్ వీళ్ళ గురించి మొదట్లో, ఇప్పుడు సపోజ్ ఒక స్టూడెంట్ మొదటికి వెళ్ళినప్పుడు అటువంటి వాళ్ళని చూసాడు అనుకోండి, వాళ్ళకి దూరంగా ఉండాలి అనుకుంటాడు. కానీ తర్వాత ఏమవుతుంది, ఓకే ఈ వీళ్ళు కూడా, అంటే ఈ స్టూడెంట్స్ ఎవరున్నారో వాళ్ళు కూడా మంచి వాళ్ళే, కాకపోతే అప్పుడప్పుడు సిగరెట్లు తాగుతున్నారు, డ్రగ్స్ తీసుకుంటున్నారని అనుకుంటాడు. తర్వాత ఏమవుతుంది, ఒక అంటే 2వ సంవత్సరంలోకి వచ్చాడు అనుకుందాం. అప్పుడు పర్వాలేదులే, వీళ్ళంత చెడ్డవాళ్ళేం కాదు, వాళ్ళతో కూడా మనం కూడా అప్పుడప్పుడు చక్కగా తిరుగుతూ ఉండొచ్చు, ఫ్రెండ్షిప్ చేయవచ్చు అని ఇట్లా అనుకుంటాడు. ఇంకా 3వ సంవత్సరం వచ్చేసరికి ఏమనుకుంటాడంటే, సరే వాళ్ళతో తిరుగుతున్నాం కదా, పర్లేదు, అప్పుడప్పుడు మనం కూడా తీసుకోవచ్చు, వీళ్ళేమి దీనివల్ల ఏమి ఇబ్బంది పడట్లేదు, ఇంకా ఏదో భౌతికంగా, అంటే వాళ్ళకి తెలియదు కాబట్టి అది భౌతికము, కానీ వాళ్ళు ఏదో ఎంజాయ్ చేస్తున్నారని అనుకుంటాడనమాట. ఇంకా 4వ సంవత్సరం వచ్చేసరికి అతను ఏమనుకుంటాడంటే, అప్పటికే ఎన్ని అలవాటు అయిపోతాయి కాబట్టి ఎవరైతే కొత్తగా వస్తున్నారో వాళ్ళని చూసి ఈ యొక్క విలేజ్ నుంచి, అంటే ఈ గ్రామాల నుంచి, లేకపోతే వీళ్ళకి ఏమీ తెలియదు, ఇట్లా వచ్చే వాళ్ళందరికీ ఈ సిగరెట్లు తాగడం తెలియదు, డ్రగ్స్ తీసుకోవడం తెలియదు, ఇట్లా అనుకుంటూ ఉంటాడంట. ఇదంతా కూడా దేనివల్ల వస్తుంది అంటే దుస్సాంగత్యం, అంటే ఆ యొక్క సహవాసం దోషం అని చెప్తారనమాట. కాబట్టి అటువంటి వాళ్ళతో దూరంగా ఉండాలి. అంటే భగవత్ రహితమైన ఆ జ్ఞానం ఏదైతే ఉందో అటువంటి వాళ్ళకి దూరంగా ఉండాలి. కానీ మనందరం ఏమనుకుంటూ ఉంటామంటే, మన పిల్లలు మంచి వాళ్ళే, ఎందుకు అటువంటి అలవాట్లు ఏమీ అవ్వలేండి అని మనం అనుకుంటాము. కానీ అంటే వాళ్ళకు ఉన్న ఆ సాంగత్యం దోషం వల్ల ఎటువంటి వారు ఎప్పుడు ఎలా అయిపోతారో తెలియదు అని. అందుకే మనకు చెప్తూ ఉంటారనమాట, మనం మన పిల్లల్ని ఎటువంటి వాళ్ళ యొక్క సహవాసంలో ఉంచుతున్నామో దాన్ని బట్టి వాళ్ళు అలా తయారవుతూ ఉంటారు అని. ఇంకా ఇక్కడ కర్మలు, జ్ఞానులు, యోగులు అనే 3 తరగతుల మానవుల్లో ఎక్కువగా ఇంద్రియ తృప్తి చేకూర్చే వ్యాపారంలో నిమగ్నమైన వారిని ఇక్కడ కర్మలు అంటారు. అంటే ఇంద్రియ తృప్తి గురించి చెప్తున్నారనమాట. కానీ మనం ఎక్కువ ఏం చెప్తాము, వైరాగ్యం కావాలి అంటాము. మరి నిజమైన వైరాగ్యం ఏంటంటే ఎవరికి అర్థం కాదు. చాలామంది ఏమంటుకుంటారంటే భోగ త్యాగం, అంటే నేను ఏదైతే భోగిస్తున్నానో దాన్ని త్యాగం చేయడమే వైరాగ్యం అనుకుంటారు. కానీ నిజమైన వైరాగ్యం అది కాదు. నిజమైన వైరాగ్యం అంటే, సపోజ్ ఇప్పుడు ఆ భోగత్యాగం అనే మాట ఎందుకు వచ్చింది, భోగత్యాగం అంటే ఏంటంటే, ఎవరికైనా బాగా తాగి అలవాటు ఉందనుకోండి, అతను విపరీతంగా తాగి ఇంకా నాకు అంటే ఇంకెంత తాగాలి చాలే అనుకుంటే అది వైరాగ్యం కాదు, అది భోగత్యాగం అనమాట. అంటే అతను భోగిస్తూ ఉన్నాడు, దాన్ని ఇంకా చాలు ఇంకాని త్యాగం చేస్తున్నాడు అనమాట. అది నిజమైన వైరాగ్యం కాదు. కాబట్టి ఈ యొక్క విపరీతంగా ఇంద్రియ తృప్తి చేసేవాళ్ళు ఏంటి, ఎక్కువగా ఇట్లా ఆ భోగత్యాగం అనే ఆ యొక్క దాంట్లో పడిపోతూ ఉంటారు. కానీ పాత రోజుల్లో ఏం జరుగుతూ ఉండేది, ఎక్కువగా ఏంటంటే పెద్దవాళ్ళు ఆ మందిరాలకు వెళ్ళి అక్కడ కొన్ని ఆధ్యాత్మిక కార్యక్రమాలు చేస్తూ ఉండేవాళ్ళు, లేకపోతే ఇంటికి ఏమైనా తీసుకొచ్చి ఆధ్యాత్మిక కార్యక్రమాలు అటువంటి వాటిని చేస్తూ ఉండేవాళ్ళు, వారికి అందరూ సహాయం చేస్తూ ఉండేవాళ్ళు. అలాగే అప్పుడు ఏంటంటే ఇళ్లలో నానమ్మలని, అమ్మమ్మలని వీళ్ళందరూ కూడా పిల్లల్ని జాగ్రత్తగా చూసుకుంటూ ఉండేవాళ్ళు. వాళ్ళు కూడా చెప్తూ ఉండేవాళ్ళు, దేవుడి గురించి చెప్తూ ఉండేవాళ్ళు, దేవుడిని నమ్మాలి అని చెప్తూ ఉండేవాళ్ళు. అలాగే మనకి కష్టాలు అనేవి వస్తూ ఉంటే అనేదో ఒక స్టోరీలు చెప్తూ ఉండేవాళ్ళు, రామాయణం నుంచో మహాభారతం నుంచో. ఇట్లా వాళ్ళకి ఏంటంటే చిన్నప్పటి నుంచే కష్టాలు అనేవి రాకుండా ఉండవు, వస్తూ ఉంటే వాటిని మనం తట్టుకుంటూ ఉండాలి అని ఇట్లా కొంత జ్ఞానం అనేది ఇంటి దగ్గర నుంచే స్టార్ట్ అవుతూ ఉండేదన్నమాట. తల్లే మొదటి గురువులాగా.
అలాగే వాళ్ళకి ఏం చెప్పేవాళ్ళు, ఇలాగే మహాభారతం అని, రామాయణం అని, ఇటువంటివన్నీ ఆ యొక్క వాళ్ళు పెద్దవాళ్ళ దగ్గర నుంచి తెలుసుకునేవాళ్ళు కాబట్టి మళ్ళీ వాళ్ళు పిల్లలకి చెప్తూ ఉండేవాళ్ళు. కానీ ఇప్పుడున్న వాళ్ళకి ఆ జ్ఞానం లేదు, మళ్ళీ వాళ్ళు వీళ్ళకి చెప్పాలి అంటే అది అవ్వడం లేదనమాట. ఇంకా పైపెచ్చు ఇప్పుడు పిల్లలు చెప్తూ ఉంటారు మనకి, సెల్ ఫోన్ ఎలా వాడాలి, నీకు వాట్సాప్ ఎలా వాడాలి, ఇదంతా కూడా తెలియదా అని నానమ్మని తాతమని ఇట్లా అంటూ ఉంటారనమాట. నీకు సెల్ ఫోన్ వాడడం రాదు, ల్యాప్టాప్ వాడడం రాదు, నీకు అసలు ఏం తెలియదు అని వాళ్ళని ఎలా గౌరవించాలో కూడా తెలియకుండా వాళ్ళని కొంచెం దూషిస్తున్నట్లుగా, లేకపోతే కొంచెం వెటకారంగా ఎగతాళి చేస్తున్నట్టుగా ఇట్లా మాట్లాడుతూ ఉంటారు. ఎందుకు అంటే తల్లిదండ్రులు ఏం చేస్తున్నారు, వాళ్ళు చిన్నపిల్లలుగా ఉన్నప్పుడు వాళ్ళ టీవీ సీరియల్స్కి అడ్డం వస్తున్నారు, లేకపోతే వాళ్ళ జాబ్కి వెళ్తే వీళ్ళకి ఇక్కడ ఇబ్బంది అవుతున్నారు. ఎందుకంటే పెద్దవాళ్ళు ఎట్లాగో ఉండట్లేదు కదా, దానివల్ల వాళ్ళని ఏ డే కేర్ ప్లే స్కూల్లోనూ ఇటువంటి వాటిల్లో పడేస్తున్నారు. మరి వాళ్ళు ఇదంతా తెలుసు కదా వాళ్ళకి. మరి తర్వాత వాళ్ళు ఏం చేస్తారు, వీళ్ళు పెద్ద అయ్యాక వీళ్ళు ప్లే స్కూల్ అంటే వీళ్ళు ఈ డే కేర్లో జాయిన్ చేశారని చెప్పి వీళ్ళని తీసుకెళ్ళి వాళ్ళు వృద్ధాశ్రమాల్లో జాయిన్ చేస్తున్నారు. ఎందుకు, అప్పుడు వాళ్ళకేమో టీవీలు చూడడానికి అంటే టీవీలో సీరియల్ చూడడానికి అడ్డంగా ఉంటున్నారు, లేకపోతే ఇంట్లో పని చేసుకోవడానికి అడ్డంగా ఉంటున్నారు, లేకపోతే జాబ్ చేసుకోవడానికి అడ్డంగా ఉంటున్నారు. కాబట్టి వీళ్ళు కూడా అంతే. మరి వీళ్ళకి కూడా ఇప్పుడు పని చేయాలంటే వీళ్ళు ఇంట్లో అడ్డమైపోతూ ఉన్నారు, వీళ్ళని చూసుకోవాలంటే కష్టంగా ఉందని వీళ్ళు కూడా తీసుకెళ్ళిపోయి వృద్ధాశ్రమాల్లో పడేస్తున్నారు అనమాట. ఇదంతా ఏమనుకుంటున్నారు, అభివృద్ధి, దీనంతా కూడా అభివృద్ధి అనుకుంటున్నారు అనమాట. అందుకే ఏం చెప్తారంటే నథింగ్ ఈజ్ బెటర్ దెన్ నాన్ సెన్స్. కానీ మామూలుగా మనం చెప్పేది ఏంటంటే, సాధారణంగా చెప్పేది నథింగ్ ఈజ్ బెటర్ దెన్ నథింగ్, సారీ సంథింగ్ ఈజ్ బెటర్ దెన్ నథింగ్. అంటే ఏదో ఒకటి ఉండడం మంచిది అసలు ఏమీ తెలియని దానికంటే కూడా. కానీ ఇక్కడ మనం చూస్తుంది ఏంటి, నథింగ్ ఈజ్ బెటర్ దెన్ నాన్ సెన్స్. అంటే ఏదో తెలుసుకుని, అంటే నాన్ సెన్స్ అంటే అసలు అర్థం పర్థం లేని దాని గురించి, అవిద్య గురించి తెలుసుకునే కంటే కూడా అసలు ఏమీ తెలియకుండా ఉంటే మంచిది అని. అంటే ఏమీ లేని దానికంటే కూడా ఏదో ఒకటి ఉండడం బెటర్ అని అంటూ ఉంటారు. కానీ ఏదో ఒక చెత్త ఉండే కంటే కూడా అసలు ఏమీ లేకపోవడమే బెటరు అనేది ఈ యొక్క మంత్రం చెప్తుందన్నమాట. కాబట్టి అజ్ఞానం అనే దానివల్ల మనిషి చెడిపోతున్నాడు. దానికంటే కూడా ప్రమాదకరమైనది ఏంటంటే తప్పుడు విద్య అనేది నేర్చుకోవడం ద్వారా అంతకంటే దారుణమైన పరిస్థితికి దిగజారిపోతూ ఉన్నాడు. ఈ ప్రస్తుత కాలంలో పరిస్థితి అంతా కూడా అలాగే ఉంటుంది అని చెప్తున్నారు. నాగరత్న మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. భగవద్గీతలో 7వ అధ్యాయము 15వ శ్లోకంలో చెప్పబడినట్లు అధమమైన ఇంద్రియ తృప్తి కోసం ప్రయత్నించేవారు మూఢులు లేక గాడిదలు వంటి వారు. గాడిద మూఢత్వానికి చిహ్నం. ప్రయోజనం లేని ఇంద్రియ తృప్తి కోసమే ప్రయత్నించేవారు శ్రీ ఈశోపనిషత్ అనుసరించి అవిద్యనే పూజిస్తున్నారు. హరే కృష్ణ. ఇక్కడ ఏంటంటే ప్రయోజనం లేని ఇంద్రియ తృప్తి అనేది అవిద్య అని ఇందాక మనం చూసాం కదా, అదే చెప్తున్నారు. ఎందుకు అంటే భోగించాలని కోరుకుంటాం మనం, ఏదో ఒకటి ఎంతసేపు కూడా ఏదో ఒక భోగించాలని కోరుకుంటూ ఉంటాం, భోగిస్తాం, తర్వాత దాని మీద విరక్తి పుడుతుంది, మళ్ళీ కొంతసేపటికి మళ్ళీ భోగించాలనుకుంటాం, మళ్ళీ దాన్ని తీర్చుకుంటాం, మళ్ళీ దాని మీద విరక్తి పుడుతుంది, ఇలా మళ్ళీ మళ్ళీ జరుగుతూనే ఉంటుంది అనమాట. దీనివల్ల ఏంటి, మనిషి ఒక పశువులాగా తయారైపోతూ ఉంటాడు అని చెప్తున్నారు. ఓకే మరి కంటిన్యూ చేయండి. విద్యా ప్రగతి పేరిట ఈ విధమైన నాగరికతను పెంపొందించడంలో తోడ్పడేవారు అధమమైన ఇంద్రియ తృప్తిలో నిమగ్నులైన వారి కంటే కూడా ఎక్కువ హానిని కలిగిస్తున్నారు. దైవ చింతన లేని మానవుల విద్యాభివృద్ధి రాజుపాము పడగ మీద ఉండే అమూల్య మణిలాగా మిక్కిలి ప్రమాదకరమైనది. అమూల్యమైన మణి ధరించిన సర్పం ఎటువంటి భూషణం లేని దానికంటే కూడా ఎక్కువ ప్రమాదకరం. హరిభక్తి సుధోదయ 3వ స్కందం 11వ అధ్యాయం 12వ శ్లోకంలో దైవ చింతన లేని మానవుల విద్యాభ్యుదయం శవాలంకరణతో పోల్చబడింది. ఇతర దేశాలలో లాగే భారతదేశంలో కూడా దుఃఖిస్తున్న బంధువుల తృప్తి కోసం శవాన్ని అలంకరించి ఊరేగించే ఆచారం ఉంది. ఈ విధంగానే ఆధునిక నాగరికత భౌతిక జీవితానికి సంబంధించిన దుఃఖాలను మరుగుపరచడానికి ఉద్దేశించబడిన అతుకుల బొంత వంటి వ్యాపారం. ఈ వ్యాపారాలన్నీ ఇంద్రియ తృప్తి కోసమే ఉద్దేశించబడ్డాయి. కానీ ఇంద్రియాలను మించి మనసు ఉంది.
మనసును మించి బుద్ధి ఉంది, బుద్ధిని మించి ఆత్మ ఉంది. అందుచేత నిజమైన విద్య యొక్క లక్ష్యం ఆత్మ సాక్షాత్కారం, అంటే ఆత్మ యొక్క ఆధ్యాత్మిక విలువల అనుభూతి అయి ఉండాలి. అలాంటి అనుభూతిని దారి చూపించని ఏ విద్య అయినా అవిద్యగానే పరిగణించాలి. అలాంటి అవివేకంతో కూడిన విద్య వలన మానవుడు అవివేకం అనే అంధత్వమో అంధ అంధతమో లోకానికి చేరుకుంటాడు. అంధతమో అంటే ఇంకా ఆ, అంధమైన లోకాలు అంటే చీకటి. తమో అంటేనే చీకటి, మళ్ళీ ఇంకా గాఢమైన చీకటి లాగా అనమాట. అటువంటి లోకాలకి మళ్ళీ అంటే ఇంకా పతనం చెందుతాడు అని చెప్తున్నారు. కాబట్టి ఆ విద్యా ప్రగతి పేరు అంటే సాధారణంగానే ఇంద్రియ భోగంలో నెలకొని ఉంటామని చెప్తున్నాం. అంటే మనం మామూలుగానే బై బర్త్ ఏంటంటే మనకి ఇంద్రియ భోగంలోనే నెలకొని ఉంటూ ఉంటాం. దానికి తోడు ఇక్కడ ఏమని చెప్తున్నారు, విద్యా ప్రగతి పేరిట. దానికి తోడు అంటే ఈ విద్య పేరుతో దానిని మన మీద ఇంకా రుద్దుతున్నారు, ఇంకా దాన్ని పెంచుతున్నారు అనమాట, ఆ ఇంద్రియ భోగం అనే ఆ యొక్క దాన్ని. కాబట్టి ఇంకా దానికి ఎగ్జాంపుల్గా ఏం చెప్తున్నారు, అమూల్యమైన మణి ఉన్నటువంటి తాచుపాము ఏంటి, చాలా ప్రమాదకరం. దేనికంటే ప్రమాదకరం, అసలు ఏమి మణి అంటే తన తల మీద ఎటువంటి మణి లేని త్రాచుపాము కంటే కూడా ప్రమాదకరం అని చెప్తున్నారు. ఎందుకు, సాధారణంగా అంటే దానికి ఇప్పుడు మణి కోసం అంటే దానికోసమని అందరూ వెళ్తూ ఉంటారు కాబట్టి అది చాలా చాలా క్రూరంగా ఉంటుందన్నమాట. ఎలా అంటే ఇప్పుడు సాధారణమైన ఇందా చెప్పినట్టుగా ఇప్పుడు గ్రామస్తులు ఎవరైనా ఉన్నారనుకోండి, మనం వాళ్ళకి ఏమీ తెలియదు కాబట్టి మనం వెళ్ళి ఇటువంటి జ్ఞానాన్ని ఏదైనా ఇవ్వాలి అనుకుంటే వాళ్ళు త్వరగా దాన్ని తెలుసుకోవడానికి ఉంటారనమాట. ఎందుకు అంటే వాళ్ళు ఆల్రెడీ ఈ యొక్క నాస్తికమైన విద్యని దేన్ని కూడా తలకెక్కించుకోలేదు. కానీ ఈ చదువుకున్న వాడి దగ్గరికి వెళ్ళి మీరు చదువుకున్నారు కదా మరి అంటే ఏదో వాడి దగ్గర ఉంది కదా అని అంటే అట్లా ఏమీ విద్య లేని, ఈ భౌతిక విద్య లేని వాళ్ళ దగ్గరికి ఎక్కువగా ఎవరు వెళ్ళరు. ఎందుకు, వాళ్ళకి అతనికి ఏం తెలుసు నాకేం చెప్తాడు అనుకుని ఏదో బాగా చదువుకున్నాడు కదా అని చెప్పి ఇతని దగ్గరికి వెళ్తారు. మరి వాడేదో చెప్తాడు, దాన్ని విని పాడైపోతారు. అంటే ఇట్లా మణి అతని దగ్గర ఏముంది, మణి అనే అంటే అతను ఒక తాచుపాము లాగా చెప్తున్నారు అనమాట, చాలా డేంజరస్ అని. ఇంకా దానితోడు అతను ఒక మణి అనే దాన్ని కూడా అంటే నాస్తికత్వం అనే ఒక మణిని కూడా ధరించి ఉన్నాడు. కాబట్టి అటువంటి వారి యొక్క జోలికి వెళ్ళకూడదు అని చెప్తున్నారు. ఎందుకంటే ఆ మణి అనేది చాలా ఆకర్షణీయంగా కనిపిస్తూ ఉంటుంది. అంటే ఎవరికైతే ఈ భౌతికమైన విద్య అనేది కూడా చాలా ఎక్కువగా ఆకర్షణీయంగా కనిపిస్తూ ఉంటుంది. అందుకే ఇక్కడ హరిభక్తి సుధోదయంలో కూడా శవాలంకరణతో పోలుస్తున్నారు. అంటే మన దేశాల్లో కూడా చూస్తుంటాం, చాలా దేశాల్లో కూడా ఎవరైతే వాళ్ళ యొక్క బంధువులు చనిపోతారో వాళ్ళ యొక్క దేహ సంతృప్తి కోసం, ఒక రకంగా చెప్పాలంటే దేహాన్ని వాళ్ళు అలంకరణ చేసి ఊరేగిస్తూ ఉంటారు. మనం కూడా చూస్తూ ఉంటాం. ఆ వ్యక్తి ఉన్నప్పుడు వెళ్ళి ఎక్కువగా పలకరించకపోవచ్చు, మంచి చెడుల గురించి ఆలోచించకపోవచ్చు, అతనికి ఏమైనా మందో ఇటువంటిది ఏమైనా ఇవ్వాలి, ఆయింట్మెంట్స్ ఇటువంటి వాటి గురించి పెద్దగా పట్టించుకోరు. కానీ చనిపోయిన తర్వాత మాత్రం ఒక 1000 మందిని పిలిచి భోజనాలు పెట్టించడము, లేకపోతే చాలా వాటిని హింసించి అటువంటి వాటిని కూడా వండి పెట్టడము, ఇటువంటివన్నీ కూడా చేస్తూ ఉంటారనమాట. దీన్ని ఏమంటారంటే ప్యాచ్ వర్క్ అంటారంట. అంటే రిపేర్ కాదు, ప్యాచ్ వర్క్. అంటే సమస్యను పరిష్కరించలేం కాబట్టి దానికి ఉన్న అతుకులు ఏవైతే ఉన్నాయో వాటిని కుట్టడం అని, ఇట్లా కూడా ఒక ఎగ్జాంపుల్గా చూడొచ్చు. ఇంకా ఈ శ్లోకం ఏమో చెప్తారు, 7.15 చూసారా ఏమైనా, నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయా పహృత జ్ఞానాః ఆసురం భావమాశ్రితాః. ఆసురం భావమాశ్రితాః. కాబట్టి ఆసుర గుణాలు ఉన్నవాళ్ళు, మూఢులు, వీళ్ళందరూ కూడా తెలుసుకోలేకపోతున్నారు అటువంటి మూఢులు అని. అట్లాగే మనం ఇందా చూసాం కదా, ఇంద్రియాలు, ఆ ఇంద్రియాల అంటే ఇంద్రియాల పైన ఏముంటుంది, మీరు భగవద్గీత చూసారు కదా, ఇంద్రియాల పైన ఏముంటుంది, మనస్సు పైన బుద్ధి, బుద్ధి పైన ఆత్మ. కాబట్టి అందుకే భగవద్గీతలో చెప్తారనమాట, మనసస్తు పరాబుద్ధి యో బుద్ధే పరతస్తు సహా అని. అంటే ఈ యొక్క శ్లోకము 3వ అధ్యాయంలో ఉంటుంది చివరిలో, ఇంద్రియాణి పరాణ్యాహు ఇంద్రియేభ్య పరం మనః. అంటే ఇంద్రియాలకు పరమైనది మనసు, ఆ మనసు పైన ఉంటుంది బుద్ధి అని. కాబట్టి ఈ యొక్క
ఇప్పుడు ఈ ఇంద్రియ భోగం గురించి ఆలోచించే వాళ్ళు ఎక్కువగా ఎటువంటి లెవెల్లో ఉంటారు? అల్పమైనది అయినా ఈ ఇంద్రియాలు అనే ఆ లెవెల్లో, అంటే ఆ స్థాయిలో ఉండి ఆలోచిస్తూ ఉంటారు. వాళ్ళకి మనసు గురించి అంటే మైండ్ కంట్రోల్ కోర్సులు అనేవి ఇటువంటివన్నీ చెప్తూ ఉంటారనమాట. కానీ మనసు కంటే పైన బుద్ధి అనేది ఉంది, దానిపైన ఆత్మ అనేది ఉంది. కాబట్టి ఆధ్యాత్మిక విద్య అనేది చాలా అత్యున్నతమైన విద్య అని చెప్తే వాళ్ళకి అర్థం కాదు. కాబట్టి అందుకే ఏం చేస్తుంటారు, ప్రస్తుతం ఉన్న ఈ ఆధునికమైన కాలంలో ఈ ఆధునిక విద్యలో ఇంద్రియాల గురించి తప్ప మనసు గురించి కానీ బుద్ధి గురించి కానీ చర్చ అనేది మనం చూడలేము. మనం చూస్తూ ఉంటాం విద్యార్థులు ఎక్కువగా కొంతమంది ఏంటంటే చిన్న చిన్న విషయాలకి ఆత్మహత్యలు చేసుకున్నారని అటువంటివన్నీ మనం వింటూ ఉంటాము. ఎందుకు అంటే వాళ్ళకి ఇంద్రియాల గురించిన జ్ఞానమే కానీ మనసు గురించి కానీ బుద్ధి గురించి కానీ ఎటువంటి విశ్లేషణ వాళ్ళకి లేదు. ఇంకా ఆత్మ గురించి ఏం మాట్లాడతారు వాళ్ళకి, ఇంకా ఆత్మ గురించి అసలు అర్థం కాదనమాట. అందుకే చిన్న చిన్న వాటన్నిటికీ లేకపోతే వాళ్ళు ఈ ఇంద్రియాల యొక్క ఆ టైంకి వచ్చే ఆ హావభావాలను వాటిని కంట్రోల్ చేసుకోలేక ఇటువంటివన్నీ జరుగుతూ ఉంటాయి. కాబట్టి ఇటువంటి అవిద్యను కొనసాగిస్తూ ఉంటే ఈ యొక్క తమోమయమైన అజ్ఞాన ప్రాంతాలకి పతనం చెందుతారు అని ఇక్కడ చెప్తున్నారు. భవానీ మాత చదువుతారా? చదువుతాను ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే భగవద్గీత 2వ అధ్యాయము 42వ శ్లోకము 7వ అధ్యాయము 15 అనుసరించి వేదాలను అపార్థం చేసుకున్న భౌతిక విద్య బోధకులను 1 వేదవాదరతాః కేవలము వేదాలను వల్లించేవారు అని, 2 మాయా పహృత జ్ఞానాః అనగా మాయ వలన జ్ఞానాన్ని కోల్పోయిన వారు అని, 3 ఆసురం భావమాశ్రితాః అనగా ఆసురుల స్వభావాన్ని పొందినవారు అని, 4 నరాధమాః అధమ మానవులు అని అంటారు. వేదవాద రతులైన వారు తాము వైదిక వాంగ్మయములో నిష్ణాతులైనట్లు నటిస్తారు. కానీ దురదృష్టవశాత్తు వేదాల ప్రయోజనం నుండి పూర్తిగా ప్రక్కకు మరలిపోయారు. భగవద్గీత 15వ అధ్యాయము 15వ శ్లోకంలో దేవాది దేవుని తెలుసుకోవడమే వేద లక్ష్యం అని చెప్పబడింది. కానీ వేదవాదరతులైన ఈ మానవులకు భగవత్ స్వరూప జ్ఞానం పట్ల ఎలాంటి ఆసక్తి లేదు. అంతేకాక స్వర్గప్రాప్తి మొదలైన సకామ ఫలితాల చేత వారు ఆకర్షించబడుతూ ఉంటారు. ధన్యవాదాలు. హరే కృష్ణ ప్రభు. ఆల్రెడీ మనం ఇందాక 7.15 చూసాము. దాంట్లోనే చెప్తున్నారు నమాం దుష్కృతినో మూఢాహ, మూఢులు అంటే వేదవాదరత అంటే కేవలం వేదాలను వల్లిస్తూ ఉండేవాళ్ళు. ఇంకా నమాం దుష్కృతినో మూఢాహ ప్రపద్యంతే నరాధమాహ, నరులలో అధములు. మాయాపహృత జ్ఞానాహ, మాయ చేత వాళ్ళ యొక్క జ్ఞానం కోల్పోయిన వాళ్ళు. ఆసురీం భావమాశ్రితాహ, ఇటువంటి ఈ యొక్క 4 వీళ్ళంతా కూడా ఈ యొక్క భౌతిక విద్యని చూస్తూ ఉంటారు. కానీ ఇక్కడ ఏం చెప్తున్నారు, ఇటువంటి ఆ వేదాలను కూడా మనకి 2.42లో చెప్తారు కదా, చెప్తారా? శ్లోకం చూడకుండా చెప్తారా? హరే కృష్ణ ప్రభుజీ. హరే భగవద్గీత యథాతథము 2వ అధ్యాయము 42వ శ్లోకం. యామిమాం పుష్పితాం వాచం ప్రవదంత్య విపశ్చితః వేదవాదరతః పార్థ నాణ్యదస్తితి వాదినః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే బోల్. కాబట్టి వేదాలలో ఏవైతే అలంకృతమైన వాక్కులు అనేవి ఉన్నాయో, అంటే అల్పజ్ఞానం కలిగిన జనులేంటి మెల్లమెల్లగా వాటిని దాటుకుంటూ పైకి వెళ్ళడానికి ఎక్కువగా అవి ఉపయోగపడతాయి అన్నమాట. వేదాలని అనుసరించాలి అన్నట్లుగా చెప్తూ ఉంటారు. కానీ అక్కడ అర్జునుడికి ఆ 2 శ్లోకాలు యామిమాం పుష్పితాం వాచం అని చెప్పిన తర్వాత కామాత్మన అని ఆ కామ కోరికలు తీర్చుకోవడానికి వీటన్నిటిని కూడా ఆ యొక్క యజ్ఞాలు ఏవైతే చెప్పబడినాయి అవన్నీ చేస్తూ వెళ్తారు ముందుకి అని చెప్పిన తర్వాత త్రైగుణ్య విషయావేద నిస్త్రైగుణ్యో భవార్జున అని చెప్తారు అర్జునుడికి. అంటే నువ్వు వీటికి అతీతమైన వాడివి అవ్వాలి అని. కాబట్టి కానీ ఈ వేదవాదరతాః అంటే ఈ వేదాలను వల్లించే వాళ్ళు ఎక్కువగా మనం చూస్తే చాలామంది ఏంటి యజ్ఞాలు చేయించడంలో చాలా మేటి అయిన వాళ్ళు, అంటే చాలా ఆరితేరిన వాళ్ళు ఉంటూ ఉంటారు. వాళ్ళు మనం అడిగామనుకోండి, మరి మీరు వేదం చదువుకున్నారు కదా, మరి వేదం యొక్క ఫలితం ఏంటి అంటే వాళ్ళు చాలా చెప్తారు. చాలా ఉపదేశాలు ఉన్నాయి, నీకేం కోరుకుంటున్నావో చెప్పు, దాన్ని బట్టి మనము అంటే నీకు ఎటువంటి యజ్ఞం చేయించాలి నీ చేత, ఇటువంటివన్నీ లేకపోతే ఎటువంటి కార్యం అనేది నీ చేత చేయించాలనేవి
చెప్తామని, అంటే ఎక్కువగా వాటిని ఏమంటారు అంటే కర్మకాండలు అంటారు అనమాట. కాబట్టి ఎక్కువగా ఈ కర్మకాండల గురించి వాళ్ళు మాట్లాడుతూ ఉంటారు. కర్మకాండ అంటే ఏంటి అంటే, ఈ యొక్క కర్మ చేస్తే ఈ ఫలితం వస్తుంది, దాని ద్వారా నేను నా యొక్క కోరిక తీర్చుకోవడానికి ఎటువంటివి చేయాలి అని చూస్తున్నట్లు అనమాట. మరి మనం భూమి మీద నివసించే వాళ్ళందరికీ స్వర్గం ఉన్నట్లుగా ఈ యొక్క అంటే మన దేశంలో కానీ లేకపోతే చాలా చాలా వేరే వేరే దేశాల్లో ఉన్న వాళ్ళకి అమెరికా అనేది ఒక స్వర్గంలాగా కనిపిస్తూ ఉంటుందన్నమాట. అంటే అక్కడికి వెళ్ళాలి అని అనుకుంటూ ఉంటారు. అక్కడికి వెళ్తే ఏముంటుంది, ఎక్కువగా ధనం సంపాదించవచ్చు, లేకపోతే ఎక్కువగా ఇంద్రియ భోగం అనేది ఉంటూ ఉండొచ్చు. అలాగే ఇక్కడ ఈ వేద వాద రతులు అనేవాళ్ళు కూడా ఈ యొక్క కర్మిష్ఠులు ఇందా చూస్తాం కదా, ఎక్కువగా ఇంద్రియ భోగం అంటే కర్మిష్ఠులు అని చెప్తూ ఉంటారు వాళ్ళని. అటువంటి వాళ్ళకి ఎట్లా అయితే అమెరికా వెళ్ళాలి అనేది ఉంటుందో, వీళ్ళకి కూడా ఏంటంటే నువ్వు స్వర్గానికి వెళ్ళి ఇటువంటి అని అనుభవించాలి, ఇట్లా ఇంకా నువ్వు స్వర్గానికి వెళ్తే ఇక్కడికంటే ఎక్కువ లాభం అనేది ఉంటుంది, అక్కడ నువ్వు ఇంకా ఎక్కువ సంవత్సరాలు అనేది జీవించవచ్చు, ఇట్లా చెప్తూ ఉంటారు అనమాట. ఇది ఎట్లా అంటే మనకి ఇక్కడ అమెరికా వెళ్తే ఇట్లా అన్నట్లు, లేకపోతే అక్కడికి వెళ్తే రంభా ఊర్వశి లేకపోతే సురాపానం అని ఇటువంటివన్నీ ఎగ్జాంపుల్గా చెప్తూ ఉంటారు. మరి అతను వేదం చదువుకున్నాడు, కానీ ఇట్లా ఆ వేదాల యొక్క ఇక్కడ భగవద్గీతలో భగవంతుడు ఏ పదంతో చెప్తారు దాన్ని 15.15లో సర్వస్య చాహం హృది సన్నివిష్టో దాని తర్వాత వర్డ్స్ మాతాజీ. హరే కృష్ణ ప్రభు. అది ఇక్కడ చెప్తున్నారనమాట. వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంత కృత్ వేద విదేవ చాహం. మరి వేదాలన్నీ ఏం చెప్తున్నాయి, భగవంతుణ్ణి ఆ వేదాలు వచ్చినాయి నా దగ్గర నుంచి, మళ్ళీ మీరు వేదాలన్నీ చర్చించి వేదాలన్నీ తెలుసుకుని ఎక్కడికి వస్తారు, మళ్ళీ నా దగ్గరికే వస్తారు, అంటే నన్ను తెలుసుకుంటారు అంతే. అది ఈ యొక్క వేదాల యొక్క సారం. కాబట్టి మరి ఇంత తెలుసుకుని అంటే తెలుసుకోకుండా అంటే ఎవరైతే ఆ వేదాల గురించి మాట్లాడుతున్నారో మరి వాళ్ళు స్వర్గాల గురించి వీటి గురించి ఎక్కువగా మాట్లాడుతున్నారు, కానీ నిజమైన ఆ వేదం ఏం చెప్తుంది, భగవంతుడిని తెలుసుకోవాలి, వేదాల యొక్క సారం భగవంతుడు అని ఇది మాత్రం వాళ్ళు బయటికి చెప్పరన్నమాట. అదంతా ఏమంటున్నారు, అవిద్య. ఎందుకంటే వేదం యొక్క ఉద్దేశం భగవంతుడని. కాబట్టి వేదం యొక్క అంతిమ లక్ష్యం ఏంటి అనేది తెలుసుకోలేకపోతే అది అంతా కూడా అజ్ఞానము, మూర్ఖత్వం అవుతుంది. కాబట్టి వీళ్ళు కూడా ఎందుకు ఇక్కడ వాళ్ళని అలా ఈ 7.15తో పోల్చారు అంటే, వాళ్ళు ఇంత వేదం తెలుసుకుని కూడా వాళ్ళు ఏం చేస్తున్నారు, ఈ యొక్క మూడులుగాను మాయ అపహరించబడిపోయి అంటే జ్ఞానము పోయిన వాళ్ళు గాను, అసురుల స్వభావం పొందిన వాళ్ళు గాను, నరులలో అత్యంత అధములుగాను చెప్పబడుతున్నారు. కాబట్టి భవానీ మాతాజీ ఇంకొక పేరాగ్రాఫ్ చదువుతారా? ఓకే, సరోజిని మాతాజీ. హరే కృష్ణ ప్రభు. ప్రథమ మంత్రంలో చెప్పబడినట్లు సర్వానికి దేవదేవుడే అధిపతి అని, జీవిత అవసరాల కోసం మనకు కేటాయించబడిన అంశాలలో తృప్తిపడాలని మనం తెలుసుకోవాలి. మర్చిపోవడం అనే స్వభావం గల మానవునితో భగవత్ చైతన్యాన్ని జాగృతం చేయడమే సర్వవేద వాంగ్మయానికి ప్రయోజనం. ప్రపంచంలోని వేర్వేరు మత గ్రంథాలలో మూఢులైన మానవుల అవగాహన కోసం ఈ ప్రయోజనమే రకరకాలుగా వ్యక్తం చేయబడింది. ఈ విధంగా మానవుని తిరిగి భగవంతుని ధామానికి చేర్చడమే సర్వమతాల చర్మ ప్రయోజనం. ఒక్క నిమిషం మాతాజీ. హరే కృష్ణ. కాబట్టి ప్రథమ మంత్రంలో చెప్పబడినట్లు సర్వానికి దేవదేవుడే అధిపతి అని ఏ వర్డ్స్ వస్తాయి మాతాజీ, చెప్పండి ఎవరైనా. కాబట్టి అని జీవిత అవసరాల కోసం మనకు కేటాయించబడిన అంశాలతో తృప్తి పడాలని మనం తెలుసుకోవాలి. అది దాన్ని సూత్రం అని చెప్తాము. మొదటి మంత్రం కరెక్టే మాతాజీ, చెప్పండి. ఈశావాస్య సూత్రం అంటారు అనమాట. కాబట్టి అంతా సర్వం కూడా భగవంతుడికి చెందిందే అని
తెలుసుకోవాలి. అదే ప్రథమ మంత్రంలో మనకి చెప్పిన ఆ యొక్క సూత్రం ఈశావాస్య సూత్రం అని చెప్తారు. ఓకే, కాబట్టి ఇంకేం చెప్తున్నారు, అన్ని మత గ్రంథాల్లో ఏం చెప్తున్నారు, అన్ని మతాల యొక్క చర్మ ప్రయోజనం ఏంటి, భగవంతుని యొక్క ధామానికి చేరుకోవడం, భగవంతుని యొక్క ధర్మాన్ని చేర్చడం. మనం ఏ మతం చూసినా కూడా పరలోకము, పరమసత్యము ఇటువంటివే ఉంటూ ఉంటాయి. నెక్స్ట్ సరోజిని మాతాజీ కంటిన్యూ చేయండి. వేదవాదరత్తు మ్యూట్లో ఉన్నారు మాతాజీ, అన్మ్యూట్ చేసుకోండి. వేదవాదరతులైన మానవులు భగవంతునితో విస్మృతి కలిగిన ఆత్మలకు గల సంబంధమును తిరిగి పెంపొందించుకోవడమే వేదాల లక్ష్యమని గుర్తించడానికి బదులు ఇంద్రియ తృప్తి కోసం సర్వభోగాలను పొందడం, భౌతిక బంధానికి కారణమైన కామాన్ని కలిగి ఉండడం మొదలైన అప్రధాన విషయాలే వేదంలోని పరమార్థం అని భావిస్తారు. అలాంటి వారు వేదాలను తప్పుగా వ్యాఖ్యానించి ఇతరులను పెడద్రోవ పట్టిస్తారు. సాధారణ మానవులకు వేద విషయాలను సప్రమాణంగా విశదీకరించే పురాణాలను కూడా వారు ఒక్కొక్కప్పుడు నిరసిస్తూ ఉంటారు. ఈ వేదవాద రతులు గొప్ప ఆచార్యుల ప్రమాణాన్ని కూడా నిరసించి వేదాలకు తమ స్వంత వివరణను ఇస్తూ ఉంటారు. అంతేకాక తమలో నుండి ఒక అవినీతిపరుడిని పైకెత్తడానికి ప్రయత్నించి వేద విజ్ఞానాన్ని వివరించే వారిలో అతడే అగ్రగణ్యుడని వారు ప్రశంసిస్తూ ఉంటారు. అలాంటి వారిని విద్యాయం రతాహ అనే సముచితమైన సంస్కృత పదంతో ఈ మంత్రం నిరసిస్తుంది. విద్య అంటే వేదం. ఎందుచేతనంటే వేదమే జ్ఞానానికి మూలం. రతాహ అంటే అనుసరించువాడు. ఈ విధంగా విద్యాయాం రతాహ వేదాధ్యయనం చేయువారు అని అర్థము. ఇక్కడ వీరు ఆచార్యులను లక్ష్య పెట్టకపోవడం వల్ల వేదాల నిజమైన ప్రయోజనంను తెలుసుకోలేరు. కాబట్టి అలాంటి విద్యారతులు అనబడేవారు నిరసించబడ్డారు. వేదవాదరతులు వారి ప్రయోజనాలకు అనుగుణంగా వేదాలలోని ప్రతి శబ్దానికి వేర్వేరు అర్థాలను వెతకడానికి అలవాటు పడి ఉంటారు. వేదాలు సామాన్య గ్రంథాల సమూహం కాదని, గురు శిష్య పరంపరా విధానంలో తప్ప వాటిని అర్థం చేసుకోవడం కష్టమని వారు తెలుసుకోలేరు. థ్యాంక్ యూ ప్రభుజీ. అందుకే ఇక్కడ ఏం చెప్తున్నారంటే, ఇందాక మనం చర్చించుకున్నదే మళ్ళీ చాలా వివరంగా అర్థం చెప్తున్నారు. కాబట్టి మనం ఈ రోజుల్లో కనుక ఈ వేదాల యొక్క చర్మ ప్రయోజనం భగవంతుణ్ణి, అంటే ఆ సారాంశం ఏంటి అంటే వేదాయిశ్చ సర్వే రహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం అని భగవంతుని భగవద్గీతలో చెప్పాడు అని మనం అన్నాము. అంటే భగవంతుని పొందడమే అని మనం చెప్తే, ఇతరుల కంటే కూడా ఎవరైతే వేదాలను అనుసరించే వాళ్ళు ఉన్నారో వారి ద్వారానే ఎక్కువగా వ్యతిరేకత అనేది వస్తూ ఉంటుందని చెప్తున్నారు. మనం ఇలా వేదాల సారం, భగవద్గీత, భాగవతము వీటిని తెలుసుకోవాలి అని మనం చెప్తే మనల్ని తిరిగి ఏదో ఒకటి అంటారు. ఇంకా కొంతమంది ఈ పురాణాలు, ఇతిహాసాలు వ్యర్థమని బోధించే వాళ్ళు కూడా ఉంటున్నారు. కాబట్టి వేదాల యొక్క నిజమైన ప్రయోజనం మనం ఎవరిని తెలుసుకోవాలి అనేది, ఎవరి గురించి అంటే ఎక్కడి నుంచి వస్తుంది మనకి, ఈ గురు శిష్య పరంపర. కాబట్టి ఆచార్యుల నుంచి మనం నేర్చుకోవాలి. అందుకే తద్ విజ్ఞానార్థం స గురుమేవాభిగచ్చేత్ అంటారు. అంటే ఆ విజ్ఞానాన్ని మనం గురుమేవాభిగచ్చేత్ అంటే మనం గురువుల ద్వారా, ప్రామాణికమైన ఆచార్యుల ద్వారా మనం తీసుకోవాలి. లేదంటే ఏమవుతుంది, ఈ యొక్క నామమాత్రమైన వేద పండితులు ఎవరైతే ఉన్నారో వారు ఈ క్రతువులన్నీ అంటే ఇవన్నీ కూడా చెప్తూ ఉంటారు. ఏటి గురించి, ఇంద్రియ భోగం యొక్క కోరికలని తీసుకునే వాటికి విధంగా చెప్తూ ఉంటారనమాట. అంటే వాళ్ళు కూడా ఎందుకు చెప్తున్నారంటే అడిగే వాళ్ళు ఎక్కువగా వాటి గురించి అడుగుతూ ఉన్నారు కాబట్టి వాళ్ళు కూడా ఇంకా వీటిని వివరిస్తూ ఉన్నారనమాట. కాబట్టి అర్జునుడికి అందుకే చెప్తారు, మనందరికీ కూడా చెప్తున్నారు ఏంటి అంటే అటువంటి వాటికి అతీతుడు కావాలి. అందుకే ఇక్కడ పుష్పితాం వాచం
యామిమాం పుష్పితాం వాచం అన్నారనమాట. అటువంటి అలంకృతమైన ఏదైతే పుష్పాలు లాంటి అటువంటి అలంకృతమైన మనకి ఎలా అయితే మనల్ని పుష్పాలు ఆకర్షిస్తూ ఉంటాయో అట్లాగే అటువంటి వేదాల్లో ఉన్న అటువంటి వాక్యాలు మనల్ని ఆకర్షిస్తూ ఉంటాయి. కాబట్టి ఆ వేదాలలో ఉన్న పుష్పితమైన వాక్కు అంటే నువ్వు ఈ వ్రతం చేస్తే, ఈ యజ్ఞం చేస్తే స్వర్గానికి వెళ్ళొచ్చు అని. ఆ స్వర్గానికి ఎందుకు వెళ్ళాలి? అక్కడ ఏముంటుంది? ముఖ్యంగా మద్యము, మగువ ఇటువంటివే ఎక్కువగా ఉంటూ ఉంటాయి. రమాదేవి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభు. వేదాలలోని ఉత్కృష్టమైన సందేశాన్ని అర్థం చేసుకోవడానికి ఎవరైనా ప్రామాణికాచార్యుని ఆశ్రయించాలి. ముండకోపనిషత్తు 1వ స్కందము 2వ అధ్యాయము 12వ శ్లోకము ఇచ్చే నిర్దేశం ఇదే. వేదవాదరతులైన ఈ మానవులు గురు శిష్య పరంపర సాంప్రదాయాన్ని అనుసరించని వ్యక్తినే తమ ఆచార్యునిగా గ్రహిస్తారు. ఈ విధంగా వేదవాంగ్మయానికి వ్యాఖ్యానం చేయడం వల్ల వారు అవివేక అంధతమో లోకాన్ని పొందుతారు. అసలు వేదాలను గురించి ఎలాంటి జ్ఞానం లేని వారి కంటే కూడా వారు ఎక్కువ అజ్ఞానంలో పడిపోతారు. కంటిన్యూ చేయండి ప్రభుజీ. ఓకే మాతాజీ. స్వాతి మాతాజీకి ఇద్దాం మాతాజీ. స్వాతి మాతాజీ కంప్లీట్ చేసేయండి. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాయా అక్కడి నుంచేనా ప్రభుజీ? ఎస్ మాతాజీ. మాయయాపహృత జ్ఞానాహ అనే తరగతికి చెందిన వారు స్వయంకృత భగవంతులు. వారు తామే భగవంతులమని తలచి ఇతర దైవాలను పూజించే అవసరం లేదని భావిస్తారు. సామాన్యుడెవడైనా ధనికుడైతే వారు అతనిని పూజించడానికి అంగీకరిస్తారు, కానీ దేవాది దేవుణ్ణి అంగీకరించరు. అలాంటి వారు తమ మూఢత్వాన్ని ఒప్పుకోరు. కాబట్టి భగవంతుడిని భ్రాంతితో లేక మాయతో ఎలా మోసగించాలి అని ఆలోచిస్తూ ఉంటారు. నిజంగా మాయ చేతనే భగవంతుడిని మోసగించగలిగితే ఆ మాయే భగవంతుడి కంటే ఎక్కువ శక్తి గలది అవుతుంది. అలాంటి మానవులు భగవంతుడు సర్వశక్తిమంతుడు గనుక మాయతో ఆయనను మోసగించడానికి అవకాశం లేదన్న సంగతి మాత్రం గ్రహించరు. ఈ స్వయంకృత భగవంతులు ఈ ప్రశ్నలకు స్పష్టంగా సమాధానాలు చెప్పలేరు. వారు తామే భగవంతులం అనుకుని సంతృప్తి పడుతుంటారు. కాబట్టి ఈ యొక్క వేదాల్లోని ఉత్కృష్టమైన సందేశాన్ని అర్థం చేసుకోవడానికి మనం ప్రామాణికమైన ఆచార్యుణ్ణి ఆశ్రయించాలి. ఏ శ్లోకం అది? ఎందుకు మనం ప్రామాణికమైన ఆచార్యుణ్ణి దరిచేరాలి? ఆయనకి ఏ విధంగా సేవలు చేయాలి? ఏ విధంగా మనం జ్ఞానాన్ని తీసుకోవాలి? భగవద్గీతలోని శ్లోకం. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేశంతి తే జ్ఞానం జ్ఞానిన స్పష్టదర్శిని. హరి బోల్. ఎక్సలెంట్ మాతాజీ. హరే కృష్ణ. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ. మనం అతని యొక్క దరికి చేరి మనం పరిప్రశ్నేన సేవయ అంటే అతనికి తెలుసా లేదని మనం టెస్ట్ చేయడానికి కాదనమాట. అతన్ని వినయంగా పరిప్రశ్న అనేవాడికి మనం యొక్క జ్ఞానాన్ని పొందుతూ ఉండాలి. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేశంతితే జ్ఞానం. ఆయన అప్పుడు మనకి ఉపదేశాన్ని ఇస్తారు. ఆ యొక్క జ్ఞానం ఏదైతే ఉందో నిజమైన జ్ఞానం అనేది దాన్ని మనకి ఇస్తారు. ఎందుకు అంటే వాళ్ళు ఆల్రెడీ తత్వాన్ని దర్శించారు కాబట్టి, భగవంతుని వాళ్ళు తెలుసుకున్నారు కాబట్టి. కానీ ఎవరైతే నేనే అంటే దైవం లేదు, నాకు నేనే దైవము అని భావిస్తూ ఉంటారో అటువంటి వాళ్ళు మూర్ఖులు. అంతే కదా. వాడు ఎక్కువగా ధనాన్ని సంపాదించడం, దానివల్ల ఏమనుకుంటాడు, ఇంకా నేనే గొప్పవాడిని. ఎట్లాగూ ధనం సంపాదించేసరికి బెల్లం చుట్టూ ఈగల్లాగా వాడి చుట్టూ కొంతమంది చేరతారు. ఇంకా వాడినే పూజిస్తూ ఉంటారు, వాడినే పొగుడుతూ ఉంటారు, ఇవన్నీ చేస్తూ ఉంటారు. కాబట్టి ఇంకా వాడేలాగూ నేనే భగవంతుణ్ణి అనే ఒక తత్వంలోకి వచ్చేస్తాడనమాట. కాబట్టి ఇంకా ఇక్కడ ఏం చెప్తున్నారు, భగవంతుని మాయ చేయాలని అనుకుంటూ ఉంటారు. మనం అలా చేయగలిగితే మరి భగవంతుడి కంటే మాయ గొప్పదైపోతుంది కదా. కానీ భగవంతుడు భగవద్గీతలో ఏం చెప్పారు, ఆ మాయ ఏదైతే ఉందో అది నా నుండి వచ్చిందని చెప్పారు. అటువంటి ఆ జ్ఞానం కూడా లేకుండా వాళ్ళు
అసుర స్వభావాన్ని కలిగి ఉంటారు. మనం చూస్తూ ఉంటాం చాలామంది బాబాలు ఎవరైతే ఉన్నారో వాళ్ళకి వాళ్ళే మేమే భగవంతులు అని ప్రకటించేసుకుంటూ ఉంటారు. మరి వాళ్ళు భగవద్గీతని, భాగవతంని, రామాయణంని ఈ యొక్క గ్రంథాల్లోని కొన్ని శ్లోకాలు వాటిని వీటిని చెప్తూ ఉంటారు. ఎందుకంటే వీటి యొక్క పేర్లు లేకపోతే వీటిలో నుంచి ఏదైనా సారాంశం అనేది తీసుకుని చెప్పలేకపోతే మళ్ళీ వాళ్ళ దగ్గర ఎవరు ఉండరు అనమాట. వీటి యొక్క పేర్లు చెప్పగానే ఓకే వీళ్ళకి చాలా తత్వాన్ని దర్శించారేమో అన్నట్లుగా వాళ్ళ మాయలో పడిపోతూ ఉంటారనమాట. కాబట్టి మధ్య మధ్యలో అటువంటి గ్రంథాల యొక్క కొన్ని వ్యాఖ్యానాలను వాటిని వీటిని చెప్పి మిగతా వాళ్ళని నేనే భగవంతుణ్ణి, మీరు నాకు శరణాగతి అయితే చాలు అని చెప్తారు. కానీ భగవంతుడికి శరణాగతి అవ్వమన్నారు. కానీ వీళ్ళు నాకు శరణాగతి అయితే సరిపోతుంది, నేనే భగవంతుణ్ణి అని అందరినీ మోసం చేస్తూ ఉంటారు అనమాట. ముఖ్యంగా మనకి ఈ యొక్క మంత్రం నుంచి అంటే ఇప్పుడున్న ఈ సమాజానికి ముందు ఏంటంటే నైతిక విలువలు అనేవి కావాలి, ఆధ్యాత్మిక విద్య అనేది కావాలి. భౌతికమైన విద్యతో అంటే ఎంత ఎక్కువగా భౌతికమైన విద్య నేర్చేసుకుని అంత అంటే అందరికీ ఉంటుందా అంటే కొంతమందికి ఉండకపోవచ్చు భౌతికమైన విద్య ఉండడం వల్ల. కానీ ఎవరైతే మనం చూస్తూ ఉంటే ఎప్పుడైతే వాళ్ళు చాలా గొప్ప గొప్ప ర్యాంకులు అనేవి వాటిని వీటిని పొంది భగవంతుని యొక్క చింతనలో కానీ లేకపోతే ఇది భగవంతుడు ఈ ఈశావాస్య సూత్రాన్ని ఎవరైతే మర్చిపోతారో వాళ్ళు ఏమనుకుంటారంటే నాస్తికమైన భావం, అసలు భగవంతుడు లేడు, ఇదంతా నా కృషి, నా యొక్క గొప్పతనము, కాబట్టి ఇదంతా కూడా నాకే చెందాలి, ఇదంతా కూడా నేనే పొందాలి అని ఎప్పుడైతే అంటే ఆ ఇంద్రియ భోగం గురించి అనేది అంతా కూడా ఇక్కడ ఏం చెప్తున్నారు, అవిద్య అని చెప్తున్నారు. నిజమైన విద్య అంటే ఏంటి అంటే ఆధ్యాత్మికమైన విద్య. ఈశావాస్య సూత్రం అంటే భగవంతుడే ఇదంతా కూడా ఇచ్చారు. మళ్ళీ మనం భగవంతుడికి మన దగ్గర ఉన్న అంటే మనం సంపాదిస్తున్నదని మనం ఈ యొక్క ఇక్కడ పొందుతున్నదంతా కూడా ఎప్పుడైతే మనం భగవంతుని యొక్క సేవలో వినియోగించగలుగుతామో అది నిజమైన ఆధ్యాత్మిక విద్య. అంటే అది నిజంగా తెలుసుకోవడం అనమాట. అది ఈ యొక్క మంత్రంలో ముఖ్యంగా చెప్తున్నారు. ఓకే, మనం ఇక్కడ విరామం తీసుకుందాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద की जय. नामाचार्य शील हरदास ठाकुर की जय. पतिपावन शील प्रभुपाद की जय. శ్రీ శ్రీ ఈశోపనిషత్కి జై. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. రేపు కూడా 10వ మంత్రం చూద్దాము. ఎవరు మిస్ అవ్వకుండా అటెండ్ అవ్వడానికి ప్రయత్నం చేయండి.